XB and don't give I don't give a shot and it go like that and it go like this take me by the tongue take me by the tongue I'm show you and so I know you didn't have show and I know you and I know you and I am I know you kiss me till you drunk drunk ว่าอะไรดื่มเมาand I show you and show you and show you มันจะเป็น and you want to move อะไรนะ you want to move like jacket you want to move like jacket I want to move like jacket I got the move like jacket เก่งอีกรอบนึงโอ้ะไรมันยังไม่คล่องต้องอ่านมากกว่าต้องจดเป็นคำเป็นคำแล้ว Just choose for a star ตอนนี้เคลียร์แล้วเหรออันนี้ถือว่าผ่านหนึ่งเลเวลโอเคไม่เพี้ยน If it feel right Just choose for the star If it feel right ดูมันมีตัว S ด้วยต้องออกเสียงให้ถูก If it feels right Feels right T-H Then if for my heart Then Then ก็เด่นไงเออถูกแล้วเด่นอาร์มเหรอไม่รู้มองไม่เห็นมันมองไม่เห็นนะไม่ใช่แว่น AIM ทำนองยังไงลองร้องให้ฟังดิ Just shoot for the stars Just shoot for the stars ลองช้าๆก่อน Just shoot for the stars If it feels like Star ที่ไหน Star ไม่ใช่เหรอ Star ไง Stars Stars Star ถ้าเป็นคำสั้นเป็น Stars StarsJust shoot for the stars. If it feel like light, right. Then, huh? เฮ้ยเท่าไหร่วะ22 23ป่ะ22 22ใช่แกมาดูให้พฤหัส20วันนี้22 22วันนี้22นี่มีแล้วเฮ้ยอย่าจดสิ Just shoot for the starsIf you feel like, then aim for my heart. If you feel like, I'm taking you away, making it okay. I swear, baby, I swear, behave. เนี่ยจะจบภาษาอังกฤษเป็นภาษาอังกฤษทำไมเนี่ย behave. เออจริงดีI swear I behave. You wanted control. You wanted. You wanted control. You wanted control. So we waiting. เนี่ยตรงนี้ชอบอ่านวัด wait. ว่ารอ waiting. Waited. Waiting. Waiting นะ ten. Ted. Ted. Waited. พุ่งวันนี้ต้องแทนไปเจอตั้งหลายครั้งเฮ้ย so we were so hey so we you wanted control so we waited I put so on we a show wait, so we wait, waited wait, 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 waitI put on the show. A show. I put on a show. I put on a show. Now I make it. You say I'm a kid. You say I'm a kid. Kid, ใช่ไหมไม่ได้อ่านคายใช่ไหม Kid. You say I'm a kid. My ego is big. I don't give a shot. A shot. A chew. ให้อ่านว่าเพราะว่ารู้ไงมันเป็นตัวอะไรเพราะว่าเรารู้ชิปชิปชิปที่แปลว่าถูกใช่ป่ะอ๋อโอเค and it go like that I don't give a ship ship I don't give a ship shipping ship ที่แปลว่าถูก and it go like this and it go like this มันเป็นตึบตึบตึบมันเน้นแต่ละคำ
Take me by the tongue. Take me by the tongue. I know you. I know you. Kiss me while you're drunk. Kiss me till you're drunk. แปลว่าอะไรอันบนเอาแปลนบนก่อนแปลนบนก่อนแปลว่าอะไรลิ้นอะรู้แค่นี้เอาทั้งคำลิ้นมันนาบหน้าไม่ใช่ยีราฟนะอะไร Take me by the tongue by the tongue Take me by the tongue เอาลิ้นมันนาบหน้าฉันทำไมถึงว่ามันอย่างนั้นครูกองเคยแปลแล้วนี่มั่วสัมผัสได้ลิ้นอะอะไรสัมผัสด้วยลิ้นน่ะพูดมาสิ Take me คือลากลิ้นออกมานำฉันไปโดยลิ้นให้ลิ้นนำทางคือชี้ไอ้ทางโน้นอะไรอย่างงี้ I'm sure I know you Kiss me by your drunk I'm sure you gonna move like jacket I gonna move like jacket I gonna move Kiss me till you're drunkTail นี่คำว่าอะไรจนกว่าเธอจะมา Till หรือ Tail TailKiss me till you're done. Kiss me till you're done. I show you. I show you. I show you. มันจะเชื่อมคำเนี้ยมันจะเชื่อม You want the move, like Jack. Jacker. You want the move, like Jack. I got the move, like Jack. I got the move, like Jacker.I don't need to try to control you. I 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 don't need to try to. To หายไปไหน I don't need to try to control. ไม่ใช่ I don't need to try to control you. To try มันทายถูก Don't. I don't need.Need ทำไมอย่างเงี้ย I don't need try to control you มั่วแล้วตาลมันจะร้องว่า I don't need to try control you ตาล Look into my eye and I know I owe you หรือเปล่า I got the move like Jack I got the move like Jack I got the move like Jack เลยนะต้องแลบลิ้นด้วยไหม Shaker มันร้องท่านี้ฟังหน่อยIf you want to know how to make me smile, take control of me just off the night. And if shit is secret, we're gonna have to keep it. Nobody else can see this. พอเถอะเพลงช้าให้รอดเถอะอันนั้นเอาแค่ตรงนั้นพออันนี้ยังได้แค่นี้เลยอันนี้ไม่เคยฟังทำนองให้จบต้องฟังทำนองทั้งหมดทั้งนั้นพี่ก็ได้แค่นี้หลังจากเกิด To be a side I know that's wrong ต้องฟังอ่ะเพราะงั้นมั่วไม่ถูกหรอกเคยฟังจบแต่นั้นหยุดลองร้องคำนี้เป็นภาษาไทยดิโรคภูมิแพ้กำเริบจนชนร้องได้แค่เพลงนี้ร้องได้ลองดูโรคภูมิแพ้กำเริบจนทนไม่ได้ถ้าร้องทำนองเพลงนั้นถูกอ่ะทำนองเพลงนี้ก็ถูกทำนองเดียวกันอันเดียวกันเลยหมอก็บอกให้สั่งจับกุ้งที่หมอก็ขอให้บอกเหรอดูเนื้อยังมาทำเสียงแบบนั้นดิร้องเสียงที่อ่ะI've been living with a shadow overhead. I've been sleeping with a cow above my bed. I've been lonely for so long. Trapped in the past, I just can't seem to move on. I've been hiding all my hope and being so alone. Just in case I ever need them again someday.I've been setting aside time to kill it as bad in the corners of my mind. All I wanna do is fly away back into love. I can make it to the far. I can make it through without our way back into love.True love, true love, true, true
Love. Love. I can make it to this town. I'll walk back into love. To love. To love. I can make it to this town. I can make it to this town. I'll walk back into love. Oh.ถ้าเกิดเข้า to love โอ้โหมันจะไม่เพี้ยนเลยโอ้โหโอ้โหโอ้โหวิธีจำเมโลดี้ของตาลเวลาตันจะร้องอะไรเหมือนร้องลิเกอย่างเงี้ยคำว่าโอ้รถเทวาประสิทธิ์ไอ้กอนปั้มอย่างเงี้ยถ้าไม่รักเราจะปั้มเออเราจะปั้มให้น้ำใจเป็นยังไงเป็นกันในวันนี้เหมือนกับเวลาร้องในที่เขียนว่าในวันนี้แต่เวลาร้องเป็นนี่อีมันก็จะเขียนว่านี้อีเลยเงี้ยมันจะเข้าง่ายมากถ้าไม่รักเราจะปั๊มเออเราจะปั๊มให้น้ำใจเป็นยังไงเป็นกันในวันนี้เงี้ยจะเอื้อนไปในตัวเป็นเทคนิคในการร้องเพลงของตาลเหมือนกับคำว่าายกตัวอย่างเพลงเพลงอะไรนะพี่คำเพลง yesterday one more มันมีท่อนหนึ่งที่ว่าอะไรก็ yesterday one more ไม่มันจะมีท่อนหนึ่งที่มันร้องว่า b แต่ตอนที่เราฟังอ่ะในที่เขียนในเนื้อ b แต่เวลาร้องมันเป็น b b แต่ก็เขียน b อีเวลาจะหัดร้องจะได้จำได้ b ก็เป็น b สองโน้ตจิกมอนทรงอะไรเนี่ยหืออย่างนี้น่ารักไหมตัวอะไรอ่ะให้ถ่ายแค่นี้น่ารักไหมก็ดีเหมือนเคโรแล้วอย่างนี้น่ารักยังน่ารักไหมมันคือตัวอะไรอ่ะกระต่ายดูออกยังกระต่ายคะใช่อยู่ข้างนอกค่ะน่ารักยังกระต่ายน่ารักดีตัวอะไรอ่ะน่ารักยังก็ยังน่ารักอยู่ก็ยังน่ารักอยู่ก็ยังน่ารักอยู่น่ารักกว่าเดิมอีกมีเส้นเลือดด้วยเนี่ยนะน่ารักตรงฟันเนี่ยแหละอะไรอ่ะฟันบินฟันแตกตัวอะไรไม่รู้จะถามว่าถ้ามันเป็นสภาพนี้มันยังน่ารักอยู่ไหมในมุมมองตาก็ยังน่ารักอยู่อันนี้ไม่ได้แจ้งชมอยู่แล้วมันก็ยังดูแบบเป็นการ์ตูนอยู่อ่ะตัวการ์ตูนบางอย่างแบบกะโหลกเปิดยังน่ารักเลยเหมือนแฮปปี้ทีแฟนอะเคยดูปะเคยช็อกมากเหมือนกันเลยมันเองน่ารักอยู่นั่นๆๆๆๆๆๆนั่นนั่นนั่นดนตรีโคตรหลอนเลยตื่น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 นั่นนั่นนั่นดูพักได้เนี่ยหลอนเลยนั่นนั่นตอนดูทุกตอนแฮปปี้ทีแฟนยังน่ารักอยู่ไหมการ์ตูนอะก็น่ารักอยู่ความโหดไปเรื่อยก็ยังน่ารักอยู่การ์ตูนของตาเห็นไหมมันก็ยังน่ารักอยู่ป่ะเด็กผู้หญิงร้องไห้อะไรอย่างเงี้ยพี่จะไปเติมแต่งพวกนี้ให้ตาอ๋ออันนี้คือโดนฟันแล้วใช่ป่ะอันนี้หูฮะหูยังน่ารักน่ารักตรงฟันฟันแตกหรือไงฟันแตกมันเหมือนไม่แตกมันเหมือนมีพิษติดหรืออะไรติดไม่ไหวแล้วขอบตาดำด้วยอ่ะเดี๋ยวมาแป๊บนึงI'm
เออไม่ไหวแล้วนี่คืออะไรน่าเกลียดเคยฟังเพลง Let me love you